ఇలా చూడండి ఎన్నిసార్లు మీరు మాతాజీ. గురించుకుని ఉమ్మ పెట్టినా మీకే తప్పదండి పడిపోడు వాడు నాకు మాత్రమే సొంతం. హరే కృష్ణ అందరికీ. హరే కృష్ణ భక్తులందరికీ. ఇస్కాన్ బెంగళూరు వారి లెవెల్ 2 లెవెల్ 1 18 రోజుల గీతా క్లాస్లో 6వ రోజు ఆత్మ సంయమ యోగము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामी इति नामिने. नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त बृंद. కీర్తన చేద్దాము. నేను ఒకసారి ఫస్ట్ టైం నేను మొత్తం చెప్తాను, మీరు సెకండ్ టైం రిపీట్ చేయండి. థర్డ్ టైం నేను మళ్ళీ మొత్తం చెప్తాను, మీరు ఫోర్త్ టైం రిపీట్ చేయండి. సో సెకండ్ ఫోర్త్ మీరు ఫస్ట్, సెకండ్ నేను చెప్తాను, సెకండ్ ఫోర్త్ మీరు నాతో పాటు చెప్పచ్చు. ఓకే. హరే హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే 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 కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే రామ హరే హరే. ఓకే, వెరీ గుడ్. హరే కృష్ణ. ఓకే, సో ఈ అధ్యాయము మోక్ష సన్యాస ఆత్మ సంయమ యోగము 6వ అధ్యాయం. సో మొట్టమొదటిగా భగవాను వాచ్తో ప్రారంభం. సో నిన్నటితో కర్మయోగాన్ని కంప్లీట్ చేసాం. కర్మ సన్యాస యోగం అని 5వ అధ్యాయం నిన్న చూసాము. సో చివరికి భగవంతుడి గురించి అన్నీ తెలుసుకున్నప్పుడు ఏమని, భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. ఆయనే యజ్ఞ తపస్సులన్నిటికీ చరమ భోక్తని, మరి అన్నీ ఆయనకే చెందుతాయని, అందుకే మనం ఏ పని చేసినా భగవదర్పితం అనుకుని చేయాలని, భగవదర్పితం అనుకుని చేసినప్పుడు ఏ దాని నుంచి ఏదొచ్చినా అది ఆయనదే అనుకోవాలి. సుఖమైన దుఃఖమైన మనం తీసుకుంటే ఆ ఫలితాలను తీసుకోవచ్చు, కానీ ఎలా తీసుకోవాలంటే ప్రసాదంలాగా తీసుకోవాలి, భగవత్ ప్రసాదం లాగా. అందుకని ప్రసాదం తీసుకున్నప్పుడు ఇది నాకు ఇష్టము ఇష్టం అనుకోకూడదు కదా. ఎలా ఉన్నా ప్రసాదాన్ని తీసుకుంటాం, భగవంతుడి ప్రసాదం కాబట్టి. అలాగే ఏదొచ్చినా ఆ పని ఆయనకు అర్పించాం కాబట్టి ఆ పని నుంచి ఎలాంటి రిజల్ట్ వచ్చినా ఎలాంటి ప్రతిఫలం వచ్చినా మనం ప్రసాదం లాగానే రియాక్షన్ లేకుండా స్వీకరించాలి.
అంటే ఆ పని లాభం వస్తే సంతోషంగా పొంగిపోయి ఎగిరిపోయి గర్వపడటం, లేదా నష్టం వస్తే కృంగిపోయి దుఃఖించటం, ఇలాంటివి లేకుండా ఉండటానికి ప్రయత్నించాలి. అదే కర్మయోగం. ఆ సమత్వంతో ఉండగలగటమే కర్మయోగం. సో భగవాను వాచ్యతో ప్రారంభం. ఇప్పుడు ఆత్మ సంయమ యోగం చూద్దాం. ఇది భగవాను వాచ ఫస్ట్. శ్రీ భగవాను వాచ అనాశ్రిత కర్మ ఫలం కార్యం కర్మ కరోతి యః స సన్యాసీ చ యోగి చ న నిరగ్ని న చాక్రియః. సో భగవంతుడు మళ్ళీ కర్మయోగం గురించి ఇక్కడ సమ్మరైజ్ చేస్తున్నారు. అంటే ఒక్క శ్లోకంలో మళ్ళీ కర్మయోగం అంటే ఏమిటో కంప్లీట్గా మనకి చెప్తున్నారనమాట. మళ్ళీ నెక్స్ట్ ఆత్మ సంయమల యోగంలోకి వెళ్ళబోయే ముందు చివరగా మళ్ళీ ఇంకొకసారి అసలు కర్మయోగం అంటే ఏమిటన్నది ఈ శ్లోకంలో చెప్పారు. కాబట్టి ఈ శ్లోకాన్ని మళ్ళీ మనం క్లియర్గా చదివి అర్థం చేసుకుంటే కర్మయోగ సారాంశం ఏమిటో ఇక్కడ చెప్పబడింది. అనాశ్రిత కర్మఫలం, కర్మఫలాలను ఆశ్రయించకుండా అంటే ఆశించకుండా, కార్యం కర్మ కరోతి యః, ఎవరైతే కర్మలు చేస్తూ ఉంటారో, ఎవరైతే అంటే కర్మఫలాలను ఆశించకుండా ఎవరైతే కర్మలు చేస్తారో, పనులు చేస్తారో, స సన్యాసి, అతనే నిజమైన సన్యాసి. చ మరియు యోగి చ, యోగి కూడా. చ అంటే మరియు అని, కూడా అని, రెండు అర్థాలు అన్నమాట. కాబట్టి కర్మఫలాలను ఆశించకుండా ఎవరైతే పనులు చేస్తారో అతను సన్యాసి మరియు యోగి కూడా అంటున్నారు. ననిరగ్ని నచ అక్రియ, అంతేగాని పనులు మానేసినంత మాత్రాన కాదు అని చెప్తున్నారు. కర్మఫలాల పట్ల ఆపేక్ష లేకుండా తన కర్తవ్యాలను ఆచరించేవాడు సన్యాసాశ్రమంలో నిజమైన సన్యాసి, అతనే నిజమైన యోగి. అంతేగాని పనులు చేయడం మానివేసినంత మాత్రాన కాదు అని భగవంతుడు మళ్ళీ క్లియర్గా కర్మయోగం అంటే ఏమిటో ఇక్కడ చెప్పడం జరిగింది. మనస్సు, ఇక్కడ మనకి ముఖ్యమైన టాపిక్ ఒకటి చెప్తారు. మనస్సు యొక్క ప్రభావం ఏమిటి అన్నది. ఏమిటి? ఈ మనస్సును శత్రువుగా అయినా మనం ఉపయోగించుకోవచ్చు, లేదంటే మిత్రుడిగా అయినా ఉపయోగించుకోవచ్చు. సో మనస్సు అనేది మనిషికి అసలు ఒక శత్రువా మిత్రుడా అనేటటువంటి ప్రశ్న వస్తే గనక మరి ఇది శత్రువు లేదా మిత్రుడా అంటున్నారు. దానికి ఇక్కడ భగవంతుడు ఏం చెప్పారంటే, బంధురాత్మాత్మనస్తస్య ఏనాత్మైవాత్మనా జితః అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. మనస్సును జయించిన వాడికి మనస్సే మిత్రులలో ఉత్తముడు. కానీ అలా చేయడంలో ఎవరైతే విఫలం అవుతారో అతనికి మనస్సే ఒక పరమ శత్రువులాగా పనిచేస్తుంది. సో మనస్సును జయించిన వాళ్ళంటే మనస్సును కంట్రోల్ చేసుకున్న వాళ్లకు అది మిత్రుడు, కంట్రోల్ చేసుకోలేకపోతే అదే పెద్ద శత్రువు. మరి మనస్సు అన్ని ప్రలోభాలకి గురైనప్పుడు మనం కంట్రోల్ చేసుకుంటే అది మనం చెప్పినట్టు వింటుంది. ఇప్పుడు కాదు ఈ సోఫా కొనేది, మన దగ్గర ఇప్పుడు డబ్బు లేదు, మనకు ఇప్పుడు అంత అవసరమూ లేదు, ఇప్పుడున్న సోఫా బాగానే పనిచేస్తోంది అని చెప్పి ఆ కోరిక లేకుండా మనస్సును వినేటట్లుగా చేస్తే మనకి మిత్రుడు. అలా కాకుండా మనతో అప్పు చేసి కొనిపించింది అంటే మనకి శత్రువు. అది చిన్న ఎగ్జాంపుల్ అన్నమాట. సో మనస్సును గనక మనం కంట్రోల్ చేస్తే, పులిని గనక మచ్చిక చేసుకుంటే చూడండి అది ఎలా బుద్ధిగా మనం చెప్పినట్లు వింటోందో. అదే గనక మరి మనం అది మచ్చిక చేసుకోలేకపోతే అదే మనకు ఎదురు తిరుగుతుంది. మనసు కూడా అలాంటిదే అని చెప్తున్నారు. ఈ మనస్సును గనక మనం కంట్రోల్ చేసుకుంటే ఏం జరుగుతుంది అంటే మరి సరైన మార్గాన్ని అనుసరిస్తాం, మరి మంచి ఆరోగ్యకరమైనటువంటి చాయిసెస్ చేసుకుంటాం, మంచి నిర్ణయాలు తీసుకుంటాం. ఇంద్రియ భోగం నుంచి వైరాగ్యం అంటే ఇంద్రియ సుఖాల కోసం పరితపించటం,
జరిగినప్పుడు మనసు కంట్రోల్ చేసుకోగలిగినప్పుడు ఆ సుఖాల నుంచి మనకు వైరాగ్యం లభిస్తుంది. ఫలితం ఏమిటి అంటే స్వేచ్ఛ. దేని నుంచి? కోరికలనే వలయం నుంచి, జనన మరణ చక్రం నుంచి స్వేచ్ఛ వస్తుంది వైరాగ్యం ఉన్నప్పుడు. మరియు ఔన్నత్యం. మనస్సు గనక మనకి శత్రువు అయిందనుకోండి, అంటే మనం చెప్పినట్లు వినకుండా మనమే అది చెప్పినట్లు వింటున్నాం అనుకోండి, అప్పుడేమవుతుంది? కామం, విపరీతమైన కోరికలు, కోపం, ఆ కోరికలు తీరకపోతే మరి కోపం వస్తుంది కదా. కోపం, దురాశ, ఒక కోరిక తర్వాత ఇంకొకటి, విపరీతమైన కోరికలు, ఇలాంటి పాపపు చర్యలన్నీ అనుసరిస్తుంది మనకి శత్రువు అయితే. చిరాకు, ఆందోళన, తప్పుదారి పట్టిస్తుంది. మరి ఇంద్రియ భోగాలు ఈ సుఖాల మీద మమకారం పెంచుతుంది. ఫలితం ఏమిటి అంటే బంధనం. సో ఆ మనసు మన మాట వినకపోతే, మనమే దాని మాట వినేటట్లు అది చేస్తే అది మనకి శత్రువు. ఇవన్నీ కూడా మనకి దానివల్ల వచ్చేటటువంటి పరిణామాలు. ఈ మనస్సు అందుకని ఒక అగ్ని లాంటిదని చెప్తున్నారు. అగ్ని మరి మంచికి ఉపయోగించవచ్చు, చెడుకి ఉపయోగించవచ్చు. ఉదాహరణకి మరి అగ్ని ఉంటే అగ్ని ద్వారానే కదా చివరికి మరి మనం ఎయిర్‌ప్లేన్‌లు గానీ, రాకెట్లు గానీ ఎగిరేటట్లు చేయగలిగేది. అదే మరి అగ్ని మళ్ళీ దహించి వేయడం గూడా చేస్తుంది. సో, 2 రకాలుగాను పనిచేస్తుందనమాట. మనస్సు కూడా అటువంటిదే. మనం సరిగ్గా ఉపయోగిస్తే మనకు మిత్రుడవుతుంది. సరిగ్గా ఉపయోగించలేకపోతే మనకే శత్రువై మనకు ఈ ప్రలోభాల్లో చిక్కు చిక్కుకునేటట్లు చేసి మరి మన పతనానికి దారితీస్తుంది. జ్ఞాన విజ్ఞాన తృప్తాత్మా కూటస్థో విజితేంద్రియ యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాశ్మకాంచన. జ్ఞాన విజ్ఞానాలు మనిషి తను పొందినటువంటి జ్ఞాన విజ్ఞానాల విచక్షణతో గనక పూర్తిగా సంతుష్టుడైనప్పుడు ఆత్మానుభవంలో ఉన్నవాడిగా యోగి అని చెప్పబడతాడని పిలువబడతాడు. సో ఎప్పుడైతే ఆ జ్ఞానంతో, ఆ విచక్షణతో ఎప్పుడు కూడా సంతోషంగానే ఉంటాడు, అంటే సంతృప్తితో ఉంటాడు. ఎప్పుడు అతనికి అది లేదు ఇది లేదనేటటువంటి బాధ, దుఃఖము లేదు. ఎందుకంటే అతను అన్నిటినీ సమంగా తీసుకుంటున్నాడు. కష్టాన్నైనా, సుఖాన్నైనా, లాభాన్నైనా, నష్టాన్నైనా. అలాగే అందరి పట్ల సమత్వంతో కూడా ఉండగలడు. శత్రువైనా, మిత్రుడైనా ఎప్పుడు కూడా సంతృప్తితోని, అంటే కోరికలతో కాకుండా అతను ఎప్పుడు సంతృప్తితో ఉన్నదాంతో సంతృప్తిగా ఉండగలడు. కాబట్టి ఆ జ్ఞానం గనక వచ్చి తద్వారా ఇలా ఎప్పుడూ సంతృప్తితో ఉన్నప్పుడు ఆత్మానుభవంలో ఉన్నవాడు అని చెప్పి చెప్తాడు యోగి అని. అంటే మనం చూడండి, చిన్న ఎగ్జాంపుల్ ఒకటి ఫాలో అయ్యి మనం ప్రాక్టీస్ చేసి చూడొచ్చు. మనకి ఏదైనా చిన్న వస్తువు కావాలి అనిపించింది అనుకోండి, కోరిక, మనకు అది కావాలా, అది లేకపోతే ఏమైంది అని మనం నిజంగా మనల్ని మనం సమాధానపరచుకోగలిగితే మనకి కావాలి కావాలి అని ఆ తపన పోతుంది. వెంటనే కొద్దిగా మనశ్శాంతి కలుగుతుంది. కాబట్టి కోరికల వల్లే మనకున్న బాధలన్నీ ఎన్నో. ఏదైనా మీరు ఆలోచిస్తే కూర్చుని ఒక్క నిమిషం, మనకున్నవన్నీ కూడా ఏదో అది చేయాలి ఇది చేయాలి, అది కావాలి ఇది కావాలి అనే తపన వల్లే మనకి ఈ బాధలన్నీ. మరి మనకి బాధ్యతలు ఉంటాయి, అవి చేయాలని అనుకోకుండా ఎలా ఉంటాము అని డౌట్ రావచ్చు. బాధ్యతలను చేయమనే చెప్తున్నారు భగవంతుడు. నీ కర్తవ్యాన్ని నువ్వు నిర్వర్తించనే చెప్తున్నారు. అయితే నువ్వు శాయశక్తులు ఎలా నిర్వర్తించాలి? యజ్ఞంలాగా నిర్వర్తించు. భగవంతుడికి అర్పించి చెయ్యి. ఏ పనైనా భగవంతుడికి అర్పించి చేసామంటే అది కరెక్ట్గా మనం మరి ధర్మ మార్గంలో మనం అది సక్సెస్ఫుల్ అవ్వాలనే చెయ్యాలి. అంతవరకే. ఆ తర్వాత ఏదొచ్చినా నువ్వు దాని నుంచి నువ్వు బాధపడు. నీ నీ మైండ్ని ఆ పని ఎలా కరెక్ట్గా చేయాలన్న దాని మీద పెట్టు. అంతవరకు ఆ పని చెయ్యి, ఊరుకో. దాని నుంచి ఏదొచ్చినా నువ్వు మామూలుగా తీసుకో, రియాక్ట్ అవ్వకు అని. అప్పుడు నువ్వెప్పుడు కూడా మరి ఇలాగే సంతుష్టుడుగా సంతృప్తితోనే ఉంటావు. సో అతడు ఇలా, అతనే మరి అలా సమత్వంతో ఉండటమే యోగము. అతనే మరి యోగి అని పిలువబడతాడు. అతను మరి ఆ దివ్యత్వంలో ఉండి ఆత్మ నిగ్రహంతో ఉంటాడు. అంటే సెల్ఫ్ కంట్రోల్తో, అంటే రాగము ద్వేషం లేనప్పుడు సమత్వంతో ఉండటమే సెల్ఫ్ కంట్రోల్.
ఎంతటి సెల్ఫ్ కంట్రోల్ అంటే, ఎంతటి సమత్వం అంటే, మట్టి రాయి బంగారాన్ని కూడా ఒకే దృష్టితో చూస్తారు. ఇలాంటి సమత్వం తెచ్చుకోగలిగిన వాళ్ళు, వాళ్ళకి ఏదైనా ఒకటే అని చెప్పి చెప్తున్నారు. ఇక ఇప్పుడు అష్టాంగ యోగం అంటే ఏమిటో చూద్దాం. అష్ట అంగ అంటే 8 అంగాలు అన్నది, 8 అంగాలతో చేసేటటువంటి యోగము. సో ఇక్కడ యోగా అంటే ఏం చెప్పుకున్నాం? కనెక్షన్ టు గాడ్, భగవంతుడితో ఆ సంబంధాన్ని ఏర్పరచుకుంటమే యోగము అంటాం. ఉదాహరణకి కర్మయోగం, జ్ఞానయోగం, అష్టాంగ యోగం, భక్తి యోగం. సో అష్టాంగ యోగం అంటే మనం కర్మయోగం చూసాము, ఇంకా భక్తి జ్ఞానయోగాలు చూడాలి. ఇప్పుడు అష్టాంగ యోగం చూడబోతున్నాం. సో అష్ట అంటే 8 8 దశలు ఉన్నటువంటి యోగము అని అర్థం. సో ఏమిటా దశలు అంటే, ఇక్కడ యమ, నియమ, ఆసనం, ప్రాణాయామం, ప్రత్యాహారం, ధారణ, ధ్యాన అని చెప్పి 8 దశల్ని చూస్తున్నాం. చివరిది సమాధి స్థితి. అది యోగాలో పరిపూర్ణ స్థితి ఏమిటి అంటే సమాధి స్థితి అన్నమాట. సో ఏం చెప్తున్నారు? ముందు యమ. యమ అంటే మరి ఇంద్రియాలను ఎక్స్టర్నల్ డిసిప్లిన్ అంటే ఏమేమి చెయ్యాలి, ఈ ఈ యోగా ప్రారంభానికి ముందు ఏం చేయాలి. నియమ అంటే ఏమేమి చెయ్యకూడదు. అలాగే ఆసనం అంటే ఎలా కూర్చోవాలి ఈ యోగా చేయడానికి. ప్రాణాయామం అంటే ఊపిరి ఎలా పీల్చాలి. ఊపిరి కూడా పీల్చడానికి ఒక పద్ధతి ఉందన్నమాట, ఇష్టం వచ్చినట్లు పీల్చకూడదు ఈ అష్టాంగ యోగంలో. అలాగే ప్రత్యాహార, ఆహారం అంటే ఒట్టి ఫుడ్ అనుకుంటాం, తినే ఫుడ్ అని. అదే కాదు, ప్రత్యాహారం అంటే అర్థం ఏమిటంటే ఇంద్రియాలను కంట్రోల్ చేసుకోవటం. ఎందుకంటే ఇంద్రియాలన్నిటికీ ఆహారాలు ఉంటాయి. నోరుంటే నోటికి ఆహారం మన భోజనం, మనం తినే వస్తువులు. కానీ ప్రతి ఇంద్రియానికి కూడా ఇలాగే ఆహారం ఉంది. ఏమిటది? కంటికి కనిపించేదంతా ఆహారం, చెవికి వినిపించేదంతా ఆహారం, ముక్కుకి వాసనలన్నీ ఆహారం, నోటికి రుచులు ఆహారం, చర్మానికి స్పర్శ, అన్ని రకాల స్పర్శలు, మెత్తగా ఉన్నవి, గరుగ్గా ఉన్నవి, ఇవన్నీ కూడా చర్మానికి ఆహారాలు. సో అన్ని ఇంద్రియాలను కంట్రోల్ చేసుకోగలగటాన్ని ప్రత్యాహారం అంటారు. ఆహారం అని ఉంది కాబట్టి అదొక్క నోరే అనుకోవద్దు. ప్రతి ఇంద్రియానికి దాని యొక్క శక్తి దాని ఆహారమే. కాబట్టి ఇంద్రియాలను కంట్రోల్ చేసుకోవడం ప్రత్యాహారం. ధారణ అంటే అలా ఇంద్రియాలను ఎప్పుడైతే కంట్రోల్ చేసుకోగలుగుతామో అప్పుడే ధారణ అంటే కాన్సన్ట్రేషన్, ఫోకస్ చేయగలము. ఉదాహరణకి మనం పని చేస్తున్నాం ఒక రూమ్లో, మనం ఏ హోంవర్క్ చేసుకుంటున్నాం, పక్క గదిలో నుంచి మరి టీవీ సౌండ్ వినిపించగానే అదేంటో ఆ షో చూద్దామనేసి హోంవర్క్ ఆపేసి వచ్చేసాం అంటే గనక ఇంకా దాని అర్థం ఏమిటి? మనం ఇంద్రియాల ప్రలోభానికి లొంగిపోయాము. ఆ సౌండ్ వినిపించింది, చేసే పని ఆపేసేసాం, వచ్చేసి ఇక్కడ కూర్చున్నాం టీవీ ముందు. సో ఆ ఇంద్రియ ప్రలోభానికి గురయ్యాము అని. కాబట్టి అది అలా కాకుండా నువ్వు కాన్సన్ట్రేట్ చేసినప్పుడు నీకు ఏ సౌండ్లు వినిపించవు, అంతగా ఫోకస్ చేయాలి నీ పని మీద. ఉదాహరణకి సినిమా, అలాగే టీవీ చూస్తున్నావు, పక్క నుంచి ఎవరైనా ఏదైనా చెప్తారు, నీ చెవిలో ఆ శబ్దం వినిపించినా నీ మైండ్లో బుర్రకి ఏది కూడా ఎక్కదు. వాళ్ళు నీ భుజం ఊపి నిన్నే అడిగేది మాట్లాడవేంటి అంటే ఏమిటన్నావు అంటాం. ఎందుకు? టీవీ చూడటంలో మునిగిపోయి ఉన్నాం కాబట్టి. అంటే మన కాన్సన్ట్రేషన్ అంతా టీవీ మీద ఉంది. మరి ఈ సౌండ్ మన చెవికి వినిపించలేదని కాదు, ఏవో సౌండ్లు వినిపిస్తున్నాయి, కానీ దాని మీనింగ్ ఏది మన బుర్రకి ఎక్కడం లేదు. ఎందుకు? మన ఫోకస్, మన కాన్సన్ట్రేషన్ అంతా టీవీ మీద ఉంది. అంటే దాని అర్థం ఏమిటి? మనకు ఆ కాన్సన్ట్రేషన్ లేదనే ఉంది, మనకి ఇష్టమైన దాని మీద పెడుతున్నాం. మన ఇష్టాలు ఎలా ఉన్నాయంటే ఈ టీవీల మీద ఇలాంటి వాటి మీద ఉన్నాయి, భౌతిక ప్రపంచ వ్యామోహాల మీద పెడుతున్నాం. అందుకని ఆ కాన్సన్ట్రేషన్ని భగవంతుడి మీద పెట్టి మనం ఏ ధారణో ఫోకస్సో చేస్తున్నప్పుడు మరి ఇలాంటి సౌండ్స్ వచ్చినా టీవీలు వచ్చినా మనం ఫోకస్ చేసి బయటపడకుండా దాని మీదే ఉండేటట్లు చే అంతటి కాన్సన్ట్రేషన్తో ఉండగలగటం. అలా ఉన్నప్పుడు ధ్యానం, అప్పుడే ఆ ధ్యానం భగవంతుడి పైన, ఆ ధ్యానం మెడిటేషన్
లోకి వెళ్ళగలుగుతాము. అటువంటి ధ్యానం ఉన్నప్పుడు సమాధి స్థితి అంటే భగవంతుణ్ణి మనం ఎక్స్పీరియన్స్ చేయగలుగుతాం. ఆ ప్రశాంత తత్వం అప్పుడు మనకు అర్థమవుతుంది, భగవంతుడి యొక్క ఆ ప్రశాంత తత్వం. అది ఓ ఇది భగవత్ తత్వమా అని మనకు అప్పుడు తెలుస్తుంది. దాన్నే అలా సంపూర్ణమైన ప్రశాంత తత్వంలో ఆ ధ్యానంతో ఉండగలిగినప్పుడు ఈ ప్రలోభాలు కోరికలు ఏది లేకుండా నిశ్చలంగా మనం ఉండగలిగినప్పుడు ఆ ప్రశాంత తత్వంలో అది సమాధి స్థితి. సో ఇదనమాట. అది మరి అష్టాంగ యోగం. ఆ రకంగా భగవంతునితో కాంటాక్ట్ పెట్టుకోగలుగుతాం. సో ఫస్ట్ స్టేజి యమ అన్నాం, అంటే చేయవలసిన పనులు ఏమిటో చూద్దాం. యోగి యుంజీత సతతం ఆత్మానం రహసి స్థిత ఏకాకీయత చిత్తాత్మ నిరాశీరా పరిగ్రహ. సో ఈ యోగి సర్వదా దేహాన్ని మనస్సును ఆత్మను అన్నీ కూడా భగవంతుడి సంబంధంలోనే ఉపయోగించాలి. అతడు మరి ఏకాకి ఏకాంత ప్రదేశంలో ఒంటరిగా జీవిస్తూ యత చిత్తాత్మ అతను మనస్సును ఉమ్, నిగ్రహించాలి. మరి నిరాశీర పరిగ్రహ అంటే కోరికలను వదిలి అతను ఉండగలగాలి. కాబట్టి యోగి ఎప్పుడు కూడా తన దేహాన్ని మనస్సును ఆత్మను కూడా భగవంతుడి మీదే పెట్టి ఉంచాలి. ఏకాంత ప్రదేశంలో ఒంటరిగా జీవిస్తూ పవిత్ర భూమిలో అంటారు. అంటే పవిత్రమైన ప్రదేశంలో ఒక్కడ ఒంటరిగా అలా ఉంటూ మనస్సును కోరికల్ని వదిలిపెట్టి భగవంతుడి మీద మనస్సును కేంద్రీకరించాలి. అందుకని ఇక్కడ ఏం చూపిస్తున్నారు, ఒక అరణ్యం పవిత్ర భూమి అంటే అందుకే ఇదివరకు రోజుల్లో గంగా నది తీర్థంలో ప్రయాగ ఇలాంటి పవిత్రమైన చోట నైమిషారణ్యం ఇలాంటి చోటలు తపస్సులు చేస్తూ ఉండేవారు. సో అది చూపిస్తున్నారు ఇక్కడ. ఏకాంతంగా అతను ఒక పవిత్ర ప్రదేశంలో ఇక్కడ నీరు కూడా కనిపిస్తోంది, నీ అన్నమాట, అలాంటి ప్రదేశంలో కూర్చుని చెయ్యాలి అని చెప్పి ఏం చెయ్యాలి అన్నదానికి యమ అన్నదానికి ఇక్కడ చెప్పారనమాట. ఒంటరిగా ఏకాంత ప్రదేశంలో పవిత్ర భూమిలో దేహాన్ని మనసును ఆత్మను భగవంతుడి మీద లగ్నం చేసి కోరికల్ని వదిలిపెట్టి ఉండగలగాలి. యుక్తాహార విహారస్య యుక్తచేష్టస్య కర్మసు యుక్త స్వప్నావబోధస్య యోగో భవతి దుఃఖః. సో ఆహారము నిద్ర ఇప్పుడు ఏం చెయ్యకూడదో చెప్తున్నారు. నియమ అన్నారు కదా రెండవది. యమ చేయవలసింది చూసాము. ఏది మరి ఒక పవిత్ర భూమిలో ఒంటరిగా భగవంతుడి మీద మనస్సును లగ్నం చేసి ఉండాలి అని చెప్పి చూసాం. ఇప్పుడు నియమ ఏం చెయ్యకూడదో చెప్తున్నారు. ఏమిటి, ఆహారం కానీ నిద్ర కానీ విహారాలు కానీ క్రమపరచాలి. వాటికి ఒక క్రమంగా చేయాలి. ఇష్టం వచ్చినట్లు అతిగా తినడం కానీ అసలు తినకుండా ఉండడం కానీ, అలాగే అతిగా నిద్రపోవడం కానీ అసలు నిద్ర లేకుండా కూర్చోవడం కానీ, ఇలా విహారాలు కూడా అతిగా అటు ఇటు వెళ్ళిపోవడం, ఎప్పుడు ఎక్కడో చోటికి అలా కాకుండా ఇవన్నీ ఈ మూడు విషయాల్ని కంట్రోల్డ్గా చేయాలి. సో ఆహారము నిద్ర విహారము ఇలాంటి అలవాట్లను క్రమపరుచుకోవాలి. వాళ్ళే యోగ సాధన ద్వారా భౌతిక దుఃఖాలు పోగొట్టే యోగ సిద్ధత్వం వాళ్ళకే కలుగుతుంది. అంటే ఆహారాన్ని నిద్రని విహారాల్ని కంట్రోల్ చేసుకోలేని వాళ్ళు ఇక అసలు యోగ సాధన చేయలేరు. యోగంలో మనం సక్సెస్ అవ్వాలి అంటే ఇటువంటి ఆహారాన్ని కానీ నిద్రని కానీ మరి విహారాన్ని కానీ కంట్రోల్ చేసుకోవాలి. సో మళ్ళీ ఒకసారి చూద్దాం. యమ అంటే చేయవలసిన పనులు ఏమిటా చేయవలసిన పనులు, మరి మనస్సుని శరీరాన్ని అన్నిటినీ కూడా భగవంతుడి మీదే లగ్నం చేయడానికి ప్రయత్నించాలి. ఒక ఒంటరిగా ఒక పవిత్ర భూమిలో ఉంటూ మనస్సును ఆ కోరికలను వదిలిపెట్టి ఉండటానికి ప్రయత్నించాలి. నియమం అంటే చేయకూడనివి అంటే ఏమిటి, ఆహారము నిద్ర విహారాలు కూడా క్రమపరచుకోవాలి. విపరీతంగా తినడం కానీ అసలు తినడం కానీ చేయకుండా ఉండాలి. ఆసనం అంటే మనం కూర్చునే పద్ధతి కూడా ఒక పద్ధతిగా ఉండాలి. ఇష్టం వచ్చినట్లు కూర్చోవటం కాదు. అంటే ఒక ఏం చెప్తారంటే
ఒక గడ్డి మీద మరి ఆ, ఒక బట్ట కానీ జింక చర్మం కానీ పరుచుకుని కూర్చోవాలి అని చెప్తారు. అంటే ఆసనం మరీ భూమికి మరీ ఎత్తుగాను ఉండకూడదు, మరీ భూమి మీద ఉండకూడదు. కొద్దిగా ఆ, ఏదైనా భూమి ఉంటే భూమి మీద ఏదైనా గడ్డి లాంటిది ఏదో పరుచుకుని దాని మీద ఒక బట్ట కానీ లేదంటే ఒక జింక చర్మం కానీ వేసుకుని కూర్చోవాలి. అలాగే ప్రాణాయామం అంటే అంటే ఆసనం ద్వారా మన శరీరాన్ని కూడా కంట్రోల్ చేస్తున్నాం. ఇష్టం వచ్చినట్లు కూర్చోకుండా ఒక పద్ధతిగా కూర్చోవాలి. అంటే పద్మాసనంతోనో ఏదో ఒక రకంగా, అంతేగాని ముందుకు వంగిపోయి వెనక్కి వంగిపోయి పడుకుని అలా కాదు, కరెక్ట్గా ఒక ఆసనంలో కూర్చోవాలి. ప్రాణాయామం అంటే మన ఊపిరిని కూడా కంట్రోల్ చేసుకోవాలి. ఇష్టం వచ్చినట్లు ఊపిరి పీల్చడం కాదు. మీలో చాలామంది మరి విన్నారో లేదో, అనులోమ్ వినులోమ్ అంటే ప్రాణాయామం అంటే ఒక కుడి చేతి వైపు రంధ్రాన్ని మూసి ఎడం వైపు నుంచి గాలి పీల్చి మళ్ళీ ఆ గాలిని కుడివైపు నుంచి వదులుతారు. మళ్ళీ ఏ పక్క నుంచి వదులుతామో ఆ పక్క నుంచి పీల్చి రెండో వైపు అవతల వైపు మళ్ళీ బయటికి వదులుతాం. సో దీన్ని ప్రాణాయామం అనులోమ్ వినులోమ్ అంటారు. సో ఆ రకంగా శ్వాస పీల్చాలి. ఇక ప్రత్యాహారం అంటే ఏమిటో చూసాం. ఇంద్రియాలను కంట్రోల్ చేసుకోవడం. ఒట్టి ఫుడ్ అనే కాదు ప్రత్యాహారం అంటే. ఇది ఇంపార్టెంట్ పాయింట్. చాలామంది ప్రత్యాహారం అంటే ఏమిటంటే ఆహారం తినకుండా ఉండటం, ఆహారం కంట్రోల్ చేసుకోవటం అంటారు. అదే కాదు. ఇంద్రియాలన్నిటి యొక్క ఆహారాలను కంట్రోల్ చేయటం. ఇంద్రియాల ఆహారాలు ఏమిటి? కంటికి కనిపించేదంత ఆహారం, చెవికి వినిపించేదంత ఆహారం, నోటికి రుచులు ఆహారం, ముక్కుకు వాసనలన్నీ ఆహారం, చర్మానికి స్పర్శాజ్ఞానం తెలిపేవన్నీ ఆహారం. కాబట్టి వీటన్నిటి వల్ల వచ్చే ప్రలోభాలను కంట్రోల్ చేసుకోవడమే ప్రత్యాహారం. ఇవి కలిగించే కోరికల్ని తగ్గించుకోగలగటమే ప్రత్యాహారం. ఇంద్రియాల యొక్క ప్రలోభాల్ని మనం కంట్రోల్ చేసుకోగలుగుతాన్ని ప్రత్యాహారం అంటారు. ధారణ అంటే మనస్సును కంట్రోల్ చేసుకోవటం. ఇంద్రియాలని కంట్రోల్ చేసుకుని మనస్సును తద్వారా కంట్రోల్ చేసుకోవటం. సో ఇంద్రియాలు ఇది బాగుంది, సోఫా మెత్తగా ఉంది కొనుక్కు అంటే పట్టుకుని చూసి అబ్బో ఇంత మెత్తగా ఉంది, భలే ఉంది, కొనుక్కుందాం అనుకున్నామంటే మన మనసు కూడా ఇంద్రియాలకు లొంగిపోయినట్లే. కానీ ఇంద్రియాలను కంట్రోల్ చేసుకుని తద్వారా మనస్సును కూడా మెత్తగా ఉంటే ఉంది, మనకి ఇప్పుడు అవసరమా, మనం ఇంత అప్పు చేసుకొనాలా వద్దు అని మనం కంట్రోల్ చేసుకోగలిగినప్పుడు మరి అది మనస్సును మనం కంట్రోల్ చేసుకున్నట్లు ఒక ఎగ్జాంపుల్ అనమాట. అలా మనస్సు కోరికలకు గురవకుండా చేసుకోగలుగుతాం. ధ్యానం అలా ఉండగలిగినప్పుడు కాన్సన్ట్రేషన్తో మరి మనం భగవంతుడి మీద ఫోకస్ చేయగలుగుతాం. మరి ఈ ఫోకస్ కోసం కూర్చుని అవతల ఆ సౌండ్లు ఇవి వస్తున్నాయి అదేమిటో వెళ్ళి చూద్దాం అనుకుంటే ఇంకేం ఫోకస్ చేస్తాం. కాబట్టి ఆ ఫోకస్ అనేది ఉండాలి. అలాంటి ఫోకస్ ఉన్నప్పుడు ధ్యానం సాధ్యపడుతుంది. అలాంటి ధ్యానం ఉన్నప్పుడు సమాధి స్థితి సాధ్యపడుతుంది. మైమరచుట అంటే ఆ స్థితిలో భగవంతుణ్ణి మనం అనుభూతి చెందగలుగుతాం, ఎక్స్పీరియన్స్ చేయగలుగుతాం యోగా స్థితిలోకి వెళ్ళినప్పుడు. అది సమాధి స్థితి, యోగా స్థితి. అది ఎలా ఉంటుంది ఆ సమాధి స్థితి? ఇక్కడ చెప్తున్నారు. ఆ సమాధిలో పరిపూర్ణత ఏమిటి? ఆ సమాధి స్థితి అనే ప్రశ్న మనందరికి వస్తుంది. కాబట్టి ఏమిటి అంటే ప్రశాంత మనసం హ్యేనం యోగినం సుఖముత్తమం ఉపైతి శాంతరజసం బ్రహ్మభూతం అకల్మషం. ప్రశాంతమైన మనస్సుతో హీనం అంటే ఈ హీనమైనటువంటి కామక్రోధాది ఉద్రేకాలకు అతీతంగా వెళ్ళగలగటం. ఇక ప్రశాంత స్థితిలో నీ కోరిక కానీ కోపం కానీ ఏమీ ఉండవు. అలాంటి ప్రశాంతమైన స్థితి, కామక్రోధాది ఉద్రేకాలకు అతీతంగా యోగినం సుఖం ఉత్తమం. ఆ యోగంలో ఇక ఎంతో పరమ సుఖం, ఉత్తమమైనటువంటి సుఖం. అంటే ఇదేది ఆ సుఖం ఎలాంటిది అంటే ఈ భౌతిక ప్రపంచ సుఖాల వల్ల వచ్చే సుఖం కాదు. మెత్తటి పరుపు కొనుక్కుని హాయిగా పడుకున్నాం అనుకుంటే వచ్చే సుఖం లాంటిది కాదు. ఎలాంటి సుఖం అంటే ఏ రకమైన ఆందోళన బాధ లేని సుఖం, ఏ రకమైన కోరిక లేని సుఖం, ఏ భౌతిక ప్రపంచపు దుఃఖాలేవి కూడా తీసివేయలేనటువంటి సుఖం అది. అట్లాంటి సుఖం అన్నమాట. అది సచ్చిత్తానందలో సుఖము.
మనం ఆత్మ ఏమిటి అని ఎవరైనా మిమ్మల్ని అడిగితే సచ్చిత్తానంద అని చెప్పొచ్చు అని చెప్పుకున్నాం. సత్ అంటే మార్పు లేనిది, అది ఆత్మతత్వం. చిత్ అంటే ఈ మార్పు లేనితనాన్ని, ఆ ఆత్మను తెలుసుకోవడం. ఆనందం అంటే ఎప్పుడైతే ఆత్మతత్వాన్ని మనం తెలుసుకుంటామో మనకు లభించేటటువంటి ఆనందం. అది ఎలాంటి ఆనందం అంటే ఈ భౌతిక సుఖాల వల్ల వచ్చే ఆనందం కాదు. అది మరి మనకి ఏ దుఃఖం వచ్చినా కూడా మన మన ఆనందం చెక్కు చెరగని ఆనందం. అది సచ్చితానందం, బ్రహ్మానందం, దివ్యానందం, మహదానందం అని చెప్పి చెప్తారు. సో అది ఆత్మ యొక్క తత్వం. అది ఎందుకంటే ఆత్మకు మనసులాగా కోరికలు ఉండవు, కాబట్టి అది ఎప్పుడూ ఆనందంగానే ఉంటుంది. కోరికే అన్నిటికీ మూలము. కామక్రోధ లోభ మోహ మద మాత్సర్యాలన్నిటికీ మూలం ఏమిటి అంటే ఆ కామమే. కాబట్టి ఆత్మకు అది లేదు, అది సత్. కాబట్టి అది ఎప్పుడు కూడా సంతోషంగానే సచ్చితానంద స్థితిలోనే ఉంటుంది. భగవంతుడి కూడా ఆ సచ్చితానంద మూర్తియే కాబట్టి, ఆయన అంశ కాబట్టి ఆత్మకు కూడా అదే లక్షణం ఉన్నదన్నమాట. కాబట్టి ఆ సచ్చితానంద ఎవరైతే ఈ కోరికలను వదులుకుంటారో వాళ్ళు ఈ రకమైన ఆనందంలోకి వెళ్ళగలుగుతారు. ఆ వైరాగ్యం ఉన్న వాళ్ళు, వాళ్ళకి కోరిక లేనప్పుడు ఎప్పుడూ ఆనందంగానే ఉంటారు. కాబట్టి ఆ ఆత్మతత్వాన్ని వాళ్ళు తెలుసుకోగలుగుతారు. ఎప్పుడైతే ఆ సత్తుని, చిత్ తెలుసుకుంటామో ఆ జ్ఞానం వస్తుందో. చిత్ అంటే తెలుసుకోవడం, జ్ఞానం తెచ్చుకోవడం అని అర్థం. ఆ ఆత్మతత్వాన్ని తెలుసుకునే జ్ఞానం అంటే కోరికల్ని వదిలిపెట్టుకోగలిగిన వైరాగ్య స్థితి. అది ఎప్పుడైతే తెచ్చుకుంటామో అప్పుడు ఆనందం వస్తుంది. సత్తు ప్లస్ చిత్ ఈజ్ ఈక్వల్ టు ఆనందం. ఆ ఆత్మను తెలుసుకోగలగటం అంటే ఏమిటి? ఆత్మ యొక్క ఆ కోరిక లేనటువంటి నిష్కల్మష స్థితి మనం తెచ్చుకోగలిగితే అప్పుడు మనకు కూడా ఆ సచ్చిత్తానంద స్టేజ్ ఏంటో తెలిసిపోతుంది. ఆ స్టేజ్లోకి వెళ్ళగలుగుతాం. అదే జ్ఞానం. ఆ జ్ఞానం ఉన్నప్పుడు ఈ సచ్చిత్తానంద స్టేజి వస్తుంది. అదే ఈ అష్టాంగ యోగంలో ఈ రకంగా మనం, అది కర్మయోగంలో ఆ రకంగా, ఇక్కడ అష్టాంగ యోగంలో కూడా కోరికల్ని వదిలిపెట్టి వీళ్ళు మెల్లగా ఆ స్థితిలోకి వెళ్తారు. సో ప్రశాంత మనసు, కామక్రోధాది ఉద్రేకాలకు అతీతులు, పాపరహితులు, బ్రహ్మస్వరూపులు అయిన ఈ యోగ పురుషుడికి పరమ సుఖం లభిస్తుంది అని చెప్పి చెప్తున్నారు. సో ఈ యోగాలో కొన్ని పోజులు ఇక్కడ చూపిస్తున్నారు. ఇదంతా విన్నాక అర్జునుడు అంటున్నాడు అనమాట. ఏమంటున్నాడు? అర్జున ఉవాచ యోయం యోగస్త్వయా ప్రోక్త సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. నువ్వు చెప్పిన ఈ యోగం ఇప్పుడు అసలు సాధ్యపడుతుందా మధుసూదన ఇదంతా చేయడానికి? ఇది చూస్తే నాకేమనిపిస్తోందంటే అబ్బో ఈ చంచలమైన మన మనస్సును కంట్రోల్ చేసుకోవడం అసలు సాధ్యమేనా అంటున్నాడు. సో మనలాగానే అర్జునుడికి కూడా డౌట్ వచ్చింది. మధుసూదన అంటే మధు అనే రాక్షసుని సంహరించబట్టి శ్రీకృష్ణుడికి మధుసూదన అనే పేరు వచ్చింది. సో మధుసూదన, మనస్సు అనేది నిలకడలేనిది కదా, నువ్వు చెప్పిన ఈ యోగ విధానం నాకు అసలు ఆచరించడం చాలా కష్టం, అసాధ్యం అని అనిపిస్తోంది అని అంటున్నాడు. ఇంకా ఏమంటున్నాడంటే చంచలం హి మనః కృష్ణ ప్రమాధి బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుష్కరం. సో ఈ మనస్సు చాలా చంచలమైనది, అల్లకల్లోలమైనది, బలమైనది, ఇంకా పైగా మూర్ఖ పట్టుదల కలది ఈ మనస్సు. మనని బాగా ఆ, ఈ కోరికల వైపు లాక్కు వెళ్తుంది కదా. చంచలం, అది ఒక చోటు ఉండదు. మాట మాటికి మనకి మరి ఒక్క క్షణంలో ఎన్ని ఆలోచనలు వస్తాయి. అల్లకల్లోలం, బలమైంది, మూర్ఖ పట్టుదల ఉన్నది. ఇలాంటి మనస్సును నిగ్రహించడం గాలినైనా కట్టేయొచ్చేమో కానీ ఈ మనస్సును కట్టేయటం చాలా కష్టం అనిపిస్తోంది అని అంటున్నాడు అనమాట. వాయోరివ సుదుష్కరం, వాయువునైనా కట్టివేయొచ్చేమో కానీ దీన్ని కట్టివేయటం, ఈ మనస్సును కట్టివేయటం చాలా కష్టం అనిపిస్తోంది అని అర్జునుడు అన్నాడు. ఇక్కడ మనం కాన్సన్ట్రేషన్ అన్నది ఇందాక సరే దీని అని అర్జునుడు అన్నప్పుడు భగవంతుడు ఏమంటున్నారో చూద్దాం దీనికి ఆన్సర్గా. శ్రీ భగవానువాచ అసంశయం మహాబాహో
మనోదుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేణ చ గృహ్యతే. అసంశయం మహాబాహు, నిస్సందేహం, కరెక్ట్, డౌట్ లేదు. మహాబాహువులున్న అర్జున, నువ్వు అన్న దాంట్లో సందేహం లేదు, కరెక్టే. ఈ మనోదుర్నిగ్రహం, మనస్సును నిగ్రహించడం చాలా కష్టం. ఎలాంటి మనసు? చలం, ఎప్పుడు కదిలిపోయే మనస్సు, ఇది ఒక చోట నిలవదు. మరి ఎప్పుడు మన మైండ్ ఎన్ని చోట్లకు వెళ్ళిపోతూ ఉంటుంది. ఇలా ఒక చోటు ఉంటుందా ఎప్పుడైనా? ఇలాంటి కదిలిపోయే మనస్సును నిగ్రహించడం చాలా కష్టం, ఇందులో డౌట్ లేదు, నువ్వు అన్నది కరెక్టే అంటున్నారు. తు అంటే కానీ, కానీ ఏంటంట? అభ్యాసేన తు కౌంతేయ, కానీ నువ్వు సాధన చెయ్యాలి కౌంతేయ, కుంతిపుత్ర, ప్రాక్టీస్ చెయ్యాలి. ఆ ప్రాక్టీస్తో వైరాగ్యేణ చ గృహ్యతే, వైరాగ్యాన్ని సాధించవచ్చు అని చెప్తున్నారు. సో అర్జున, చంచల స్వభావం ఉన్న ఈ మనస్సును నిగ్రహించటానికి, ఇది నిగ్రహించటానికి శక్యం కానిదని నువ్వు అన్నావు, అందులో సందేహం ఏమీ లేదు, కరెక్టే. కానీ తగిన సాధన వైరాగ్యాల ద్వారా దీనిని నిగ్రహించవచ్చు. నువ్వు సరిగ్గా సాధన చెయ్యి, ఆ వైరాగ్యంతో నువ్వు దీన్ని నిగ్రహించవచ్చు. కోరికలను తగ్గించుకుంటున్న కొందికి నువ్వు మనస్సును కంట్రోలు చేసుకోవచ్చు అంటున్నారు. సో ఇక్కడ కాన్సన్ట్రేషన్ ఉంటేనే మరి ధారణ సాధ్యపడుతుంది అని చెప్పుకున్నాం కదా. అటు ఇటు మైండ్ వెళ్ళిపోతే మనం పక్క రూమ్లో ఉండి హోంవర్క్ చేస్తూ టీవీ సౌండ్లు విని హోంవర్క్ వదిలేసి వెళ్తే హోంవర్క్ ఎలా పూర్తవుతుంది? అలాగే భగవంతుడి మీద మైండ్ లగ్నం చేయాలి అనుకున్నప్పుడు మనం వాటి మీద వీటి మీద భౌతిక ప్రపంచ విషయాల మీద మనసును పెడితే ఇంకెలా కాన్సన్ట్రేట్ చేయగలుగుతాం? సో కాన్సన్ట్రేషన్ అంటే ఎంతటి కాన్సన్ట్రేషన్ అంటే, ఇక్కడ ఉదాహరణగా మరి అర్జునుడు, ద్రోణుడు చిన్నప్పుడు వీళ్ళందరికీ పక్షి బొమ్మని అక్కడ కొమ్మ మీద పెట్టి, చెట్టు కొమ్మ మీద అందరినీ పక్షి బొమ్మ కంటి మీద బాణం వేయమని చెప్తాడు కదా. ఒక్కొక్కరిని పిలిచి ఏం కనిపిస్తోందంటే మరి అన్నీ కనిపిస్తున్నాయి అని చెప్తారు. చెట్టు, ఆ కొమ్మలు, పక్షి, ఆకాశము అన్నీ కనపడుతున్నాయి అంటారు. ఎవరిని బాణం వేయమన్నాడు కదా. ఒక్క అర్జునుడు వచ్చినప్పుడు అర్జునుడు ఈ పక్షి బొమ్మ కన్ను తప్ప నాకేం కనపడటం లేదు అని అన్నప్పుడు అర్జునుడిని బాణం వేయమని చెప్తారు. అంటే అంతటి ఫోకస్ ఉంటేనే పని జరుగుతుంది. సరే, అప్పుడు బాణం వదులుతాడు, అది నిజంగానే ఆ పక్షి బొమ్మ కంటి మీదకే వెళ్తుంది ఆ బాణం. అంటే అంతటి ఫోకస్ ఉంటే కానీ పని చేయలేము. మరి అలాంటి వాటికే ఇంత ఫోకస్ అవసరమైనప్పుడు భగవంతుణ్ణి ఎక్స్పీరియన్స్ చేయాలంటే ఇంకెంత కాన్సన్ట్రేషన్ మరి అవసరం. ఈ నెక్స్ట్ ఉదాహరణలో కూడా అర్జునుడే ద్రౌపది స్వయంవరం అప్పుడు కింద నీటిలో చూస్తూ పైన సీలింగ్ మీద చేప బొమ్మ తిరుగుతూ ఉంటుంది రౌండ్గా, దాన్ని కొట్టాలి. అది డైరెక్ట్గా అసలు తిరిగేదాన్ని కొట్టడమే కష్టం, చూస్తూ అది పైగా డైరెక్ట్గా చూడకుండా నీళ్ళల్లో చూస్తూ దానిని కొట్టగలిగాడంటే ఎంతటి కాన్సన్ట్రేషన్ ఉంటే అలా కొట్టగలిగాడు అది. ఆ తర్వాత యక్ష ప్రశ్నలు, ధర్మరాజు మరి వీళ్ళంతా పాండవులు అరణ్యవాసంలో ఉన్నప్పుడు ఎక్కడో చోట అందరికీ దాహం వేస్తే వాటర్ కోసం వెళ్తే ఒకళ్ళ తర్వాత ఒకళ్ళు అక్కడ ఏదో ఒక సరస్సు ఉంటే తాగబోతుంటే ఆ యక్షుడు ఒకడు వచ్చి నా ప్రశ్నలకు సమాధానం చెప్పి కానీ తాగొద్దంటే వాళ్ళు ఎవరు వినరు. దాహంతో తాగేసి అక్కడ పడిపోతూ ఉంటారు. అందరూ వెళ్ళారు, నలుగురు ఎవరు తిరిగి రాలేదని ధర్మరాజు చివరికి వెళ్తాడు చూడటానికి. వెళ్తే నలుగురు అక్కడ పడిపోయి ఉన్నారు. వాటరు తీసుకోబోతే యక్షుడు వచ్చి మరి అడగటం, ఇదే ప్రశ్న నీకు కూడా ఇదే గతి పడుతుంది, నా సమాధానం చెప్పకపోతే అంటే ఆయన అడిగిన ప్రశ్నలన్నిటికీ కరెక్ట్ అయిన సమాధానం చెప్తాడు ధర్మరాజు. సో ఆ కాన్సన్ట్రేషన్ అనమాట. సో అప్పుడు ఆయన సంతోషించి మరి అందరినీ మళ్ళీ స్పృహ వచ్చేటట్లు చేస్తాడు. సో అంటే కాన్సన్ట్రేషన్ అన్న దానికి ఎగ్జాంపుల్. అంత కాన్సన్ట్రేషన్ ఉంటేనే ఎప్పుడైనా ఏ పనైనా సక్సెస్ఫుల్గా ఫోకస్ చేయందే జరగదు. అలాంటిది మరి భగవంతుణ్ణి ఎక్స్పీరియన్స్ చేయాలంటే మరి ఎంతటి కాన్సన్ట్రేషన్ ఉండాలి. కాబట్టి అది ఇక్కడ కాన్సన్ట్రేషన్కి ఎగ్జాంపుల్గా చూపిస్తున్నారు. సరే, అర్జునుడు ఇదంతా విన్నాక అన్నాడు కదా, ఈ మైండ్ని ఎక్కడ కాన్సన్ట్రేట్ చేపిస్తాము, ఇదేమో మరి మా ఎంతో చంచలమైంది, దీనికి వాయువునైనా కట్టేయొచ్చేమో కానీ
ఈ మనస్సును ఒక చోట పెట్టడం, కాన్సన్ట్రేట్ చేసి కట్టేయడం కష్టం అనిపిస్తోందంటే భగవంతుడు కూడా ఏమన్నారు, నిజమే, నువ్వు అన్నది చంచలమైన మనస్సును నిగ్రహించడం శక్యం కాదన్నావు, కరెక్టే, ఇందులో డౌట్ లేదు. కానీ సాధనతో నువ్వు వైరాగ్యంతో దానిని నిగ్రహించవచ్చు. ప్రాక్టీస్ చెయ్యి. ఏం ప్రాక్టీస్ చేయాలి? వైరాగ్యం. వైరాగ్యం అంటే ఏమిటి? కోరికలను తగ్గించుకోవడం. మనకి ఎన్నో కోరికలు వస్తూ ఉంటాయి, వాటన్నిటిని తగ్గించుకుని మనం ఉండగలగటం. ఇకపోతే విఫలయోగి యొక్క గమ్యం ఏమిటి అని అడుగుతాడు అర్జునుడు. అది 37 నుంచి 45 శ్లోకాల్లో జరుగుతుంది. విఫలయోగి యొక్క గమ్యం ఏమిటి? అర్జున ఉవాచ అయతి శ్రద్ధయోపేతో యోగాచ్చలిత మానస అప్రాప్య యోగ సంసిద్ధిం కాం గతి కృష్ణ గచ్చతి. ఎంతో శ్రద్ధతో ఈ యోగాన్ని ప్రారంభించి కూడా చలిత మానస, ఎక్కడో మనస్సు మధ్యలో చలించిపోయి ఇక ఈ మనస్సు యొక్క కోరికలకి ఎక్కడో ప్రలోభాలకు గురైపోయారు మధ్యలో. పాపం వీళ్ళెంతో శ్రద్ధతో ప్రారంభించి ఈ చంచలమైన చలించిన మనస్సు కారణం చేత చివరికి వాళ్ళ అప్రాప్య యోగ సంసిద్ధి, యోగ పరిపూర్ణత వాళ్ళకు ప్రాప్తం కాలేదనుకోండి, మనస్సు చలించడం వల్ల మధ్యలో ఎక్కడో, కాం గతి, గతి ఏమిటి? కృష్ణ గచ్చతి, వాళ్ళకి ఏ గతి పడుతుంది కృష్ణ అని అడుగుతున్నాడు. సో ఈ మార్గంలో శ్రద్ధతో ప్రయాణం ప్రారంభించి కూడా ఈ చంచలమైన మనసు కారణంతో ఎక్కడో ఈ యోగంలో అంతిమ విజయాన్ని, పరిపూర్ణత్వాన్ని సాధించలేకపోయిన యోగి యొక్క గతి ఏమిటి అని అడుగుతున్నాడు. ఏమవుతుంది? అప్పుడు భగవంతుడు ఏం చెప్పారంటే, వాళ్ళు ఈ జన్మలో ఈ యోగ సాఫల్యత సాధించలేకపోయినా, ఈ జన్మలో పరిపూర్ణత సాధించలేకపోయినా పుణ్యలోకాలకు వెళ్తారు. అక్కడ చాలా కాలం ఉన్న తర్వాత, నివసించిన తర్వాత తిరిగి మళ్ళీ భూలోకంలో ధర్మపరాయణుల ఇంట్లో కానీ సంపన్నుల కుటుంబంలో కానీ జన్మిస్తారు. లేదా ఒకవేళ ఎంతో కాలం యోగాభ్యాసం చేసి చివరిలో గనక ఫెయిల్ అయ్యారంటే వాళ్ళు దివ్యజ్ఞాన సంపన్నుల కుటుంబంలో జన్మిస్తారు. సో అలా జన్మించి వాళ్ళ యోగం వల్ల వాళ్ళకు వచ్చిన పుణ్యం వల్ల వాళ్ళకి ఆ యోగ శక్తి జ్ఞాపకం ఉండి ఆ జన్మలో మళ్ళీ కంటిన్యూ చేసి వాళ్ళు పరిపూర్ణతను పొందొచ్చు. వేస్ట్ కాదు వాళ్ళ యోగ సాధన అని చెప్తున్నారు. ఇక ఉత్తమమైన యోగి ఎవరు అనేది ఇక్కడ చెప్తున్నారు. తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోపి మతోధిక కర్మిభ్యశ్చాధికో యోగి తస్మాత్ యోగి భవ అర్జున. సో అర్జున, తపస్సు చేసే వాళ్ళకన్నా, జ్ఞానం నేర్చుకున్న వాళ్ళకన్నా, శాస్త్ర జ్ఞానం కల వాళ్ళకన్నా, మరి కర్మయోగి కన్నా కూడా ధ్యానయోగి గొప్పవాడు. కాబట్టి నువ్వు ధ్యాన యోగాన్ని సాధించు అని చెప్తున్నారు. సో దాని అర్థం ఏమిటో ఇంకా క్లియర్గా ఈ శ్లోకాల్లో చెప్పారు. ఏమిటి ధ్యానయోగి అంటే అని మనకి డౌట్ వస్తే ఇక్కడ చెప్తున్నారు. యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమే యుక్తా తమో మతః. సో యోగినామపి సర్వేషాం, సర్వయోగులందరిలోకి కూడా మద్గతే నా అంతరాత్మన, వాళ్ళ ఆత్మను ఎవరైతే నా మీద పెడతారో, మనస్సును నా మీద ఎవరైతే నిమగ్నం చేయగలుగుతారో, శ్రద్ధావాన్ భజతే, ఎవరైతే శ్రద్ధతో నన్ను భజిస్తారో, ఆరాధిస్తారో, యో ఎవరైతే మాం నన్ను శ్రద్ధతో ఆరాధిస్తారో, సమే అతను నాకు యుక్తతమో అని, యుక్తుడని నా యొక్క మత అభిప్రాయము అని చెప్తున్నారు. సో యోగులు అందరిలోకి కూడా ఎవరి మనస్సు ఎల్లప్పుడూ నా మీదే నిమగ్నమై ఉంటుందో, ఎవరు నన్ను శ్రద్ధతో భజిస్తారో, ఆరాధిస్తారో, వాళ్ళు అందరిలోకి యుక్తులు అంటే అత్యున్నతమైన వాళ్ళని నా యొక్క అభిప్రాయము అని చెప్తున్నారు. సో భగవంతుడు ఎవరు యుక్తులు అనుకుంటారు అంటే, మనస్సును ఆయన మీద ఎల్లప్పుడూ ఉంచి ఆయన మీద శ్రద్ధతో ఆయన్ని ఆరాధించే వాళ్ళు, దృఢ విశ్వాసంతో ఉన్నవాళ్ళు అత్యున్నతమైన వాళ్ళని నేను పరిగణిస్తాను. అంటే అన్నిటికంటే ముఖ్యం ఏంటి అంటే ఆ శ్రద్ధతో భగవంతుణ్ణి ఆరాధించగలగటం, విశ్వాసంతో అంటే భక్తి.
నెక్స్ట్ చాప్టర్ భక్తి యోగం స్టార్ట్ అవుతుంది, 7th చాప్టర్. అందుకని భగవంతుడు ఆ భక్తి యోగానికి ఇక్కడ పునాది వేస్తున్నారనమాట ముందుగానే. అంతా చెప్పి ఎవరైతే మనస్సును నా మీద పెట్టి మరి భక్తి భావంతో ఎప్పుడు శ్రద్ధతో ఉంటారో నన్ను ఆరాధిస్తూ వాళ్ళు యుక్తులు. సో ఆ భక్తి యోగానికి ప్రారంభం. ఈ చాప్టరు బిగినింగ్లోనేమో నిన్నటి వరకు కంప్లీట్ చేసిన కర్మయోగం గురించి చెప్పారు. కర్మయోగం అంటే ఏమిటో ఇక్కడ కర్మఫలాల పట్ల ఆపేక్ష లేకుండా తన కర్తవ్యాలను ఆచరించేవాడు సన్యాసి, అతనే నిజమైన యోగి, అంతేగాని పనులు ఆపేసినంత మాత్రాన కాదు అని. చివర్లో అలా ఇక్కడ కర్మయోగాన్ని మొత్తం సమ్మరైజ్ చేశారు. లాస్ట్లోనేమో రేపటి నుంచి ప్రారంభించబోయే భక్తి యోగం గురించి ఇక్కడ చెప్పారనమాట. ఇప్పుడు నాంది పలుకుతున్నారు. భక్తి భావంతో ఎప్పుడు శ్రద్ధతో నన్ను భజించే వాళ్ళు, మనస్సును నా మీదే నిలిపి శ్రద్ధతో భజించే వాళ్ళు ఉత్తములు అని. సో మిగతా యోగాలన్నిటికీ కూడా లాస్ట్లో ఏ స్టేజ్కి వస్తామంటే భక్తి మార్గంలోకి, ఆ భక్తి తత్వంలోకే వస్తాం. సో కర్మయోగం అయినా అంతే, అష్టాంగ యోగం కూడా. ప్రశాంత మనసం హీనం అన్నారు కదా. ఆ ప్రశాంత మనస్సుతో కామక్రోధాది ఉద్రేకాలు లేకుండా ఆ నిష్కల్మష తత్వం, భగవంతుడి యొక్క ప్రేమ తత్వం, ఆయనకి ఏ కామక్రోధాది ఉద్రేకాలు లేవు, దేని మీద కోరిక లేదు, ఆయనకి ఒకళ్ళ పక్షపాతం లేదు, ఒకళ్ళ మీద ఇష్టం లేదు, ఒకళ్ళ మీద అయిష్టం లేదు, రాగద్వేషాలు లేవు. కాబట్టి ఆయన యొక్క ఆ నిష్కల్మష ప్రేమ తత్వమే, అది అలవర్చుకోగలగటమే భక్తి తత్వం, భక్తి మార్గం. సో ఆ భక్తి తత్వం అన్ని యోగాల్లో ఏ యోగమైనా సరే, కర్మయోగమైనా అష్టాంగ యోగమైనా ఏదైనా చివరికి ఆ స్థితిలోనే ఎండప్ అవుతుంది. కాబట్టి మిగతా మా యోగాలన్నిటి యొక్క తుది గమ్యం ఏమిటంటే ఈ భక్తి యోగమే. ఇప్పుడు ఇదన్నీ కూడా భగవంతుని చేరుకోవడానికి ఒక నిత్యం లాంటివి అయితే, ఈ మార్గాలు మరి వీటన్ని ఈ నిత్యంలో పై మెట్టు మీద ఉన్నది భక్తి యోగం అంటున్నారనమాట. సో కర్మయోగమైన, జ్ఞానయోగమైన, అష్టాంగ యోగమైన చివరికి ఆ భక్తిలోనే దించుతుంది. కాబట్టి భక్తి మార్గంలో వెళ్ళడం అన్నిటికంటే కూడా ఆ మెట్టు మీద పైన, నిచ్చెన మీద పైన ఉంటాము. ఇప్పుడు లిఫ్ట్ స్టే, మెట్లు రెండు ఉన్నాయి. లిఫ్ట్లో వెళ్తే త్వరగా వెళ్తాం, మెట్ల మీద వెళ్ళిన దానికన్నా. సో ఈ భక్తి యోగం కూడా లిఫ్ట్ లాంటిది. అందులో ఆ భక్తి మార్గంలో వెళ్తే త్వరగా భగవంతుడిని చేరుకోవచ్చు అని చెప్తున్నారు. సో మనకి 4 యుగాలు ఉన్నాయి కదా. సత్యయుగం, త్రేతాయుగం, ద్వాపరయుగం, కలియుగం అంటారు. ఈ 4 యుగాల్లో 4 రకాల మార్గాలు సూచించారు భగవంతుణ్ణి చేరుకోవడానికి. సత్యయుగంలో మరి మెడిటేషన్ అంటే తపస్సు, త్రేతాయుగంలో అర్చనలు, యాగాలు, యజ్ఞాలు చేస్తూ ఉండేవారు భగవంతుణ్ణి పొందడానికి. ద్వాపర యుగంలోనేమో అర్చనలు, భారీగా పూజలు అవి చేసేవారు. కలియుగంలోకి వచ్చేసరికి ధర్మం బాగా తగ్గిపోయింది, ఒకే ఒక పాదం మీద నడుస్తోంది ధర్మం. కాబట్టి కలియుగంలో వాళ్ళు ఎవరికి కూడా అసలు ఈ శ్రద్ధ లేదు కదా అని వీళ్ళకి ఎంతో తేలికైన మార్గం సూచించారు కలియుగంలో వాళ్ళకి. ఏమిటి? భగవన్నామ స్మరణ. కాబట్టి నామస్మరణతో భగవంతుణ్ణి పొందొచ్చు కలియుగంలో. మంత్రాన్ని స్మరించవచ్చు. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో మీరంతా కూడా ఈ మంత్రాన్ని ప్రాక్టీస్ చేయండి. సాధన చేస్తూ ఒక్క రౌండ్ అంటే ఒక మాల అంటే 108 సార్లు చేస్తే ఒక రౌండ్ అవుతుంది. అలా చేయడానికి 1 రౌండ్ ప్రయత్నించండి. మంత్రం అంటే అసలు ఏమిటి అంటే మన్ ప్లస్ త్ర అంటే మనస్సును త్రయింపజేసేది. త్రయింపజేయటం అంటే విడుదల చేయటం, రిలీజ్ చేయటం. విడుదల దేని నుంచి విడుదల చేయటం? ఈ భౌతిక ప్రపంచపు వ్యామోహాల నుంచి విడుదల చేసి భగవంతుడి వైపు తిప్పేదే మంత్రము. కాబట్టి మంత్ర జపం చేసినప్పుడు మనకి భౌతిక ప్రపంచపు వ్యామోహాలు తగ్గి భగవంతుడి పట్ల మనస్సును తిప్పొచ్చు. సో అందుకనే దానికి మంత్ర అనే పేరు వచ్చింది. ఆ రకంగా మనకి భగవంతుడిపై భక్తి కలిగించగలదు కాబట్టి అందుకని మనం కూడా జపించవచ్చు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. చాంట్ అండ్ బీ హ్యాపీ. కృష్ణం వందే జగద్గురు. ఈ గీతా పాఠంలో మరి మనం ఏం నేర్చుకున్నాం?
అంటే ఉమ్, మరి 4 నియమాలు పాటిస్తూ భగవంతుని సదా స్మరించడం అన్నిటికంటే ఉత్తమమైన యోగము అని చెప్పి శ్రద్ధావాన్ భజతే యోమాం ఎవరైతే నన్ను శ్రద్ధతో భజిస్తారో వాళ్ళే యో ఉత్తములన్న అభిప్రాయం అని చెప్పారు కదా. 4 ధర్మ నియమాలంటే ఏం చూసాము? మరి అహింస అంటే నాన్ వెజ్ ఎవరిని హింసించకూడదు అంటే మరి ఏ జీవిని హింసించకూడదు కాబట్టి నాన్ వెజ్ తినకూడదు. అలాగే మరి ఎవరి సత్యం అంటే మరి సత్యం పలకడమే కాకుండా అసత్య పనులు అంటే గ్యాంబ్లింగ్ ఇటువంటివి కూడా చేయకూడదు. ఇంకా పైగా తర్వాత నిరాడంబరత అంటే మరి సింపుల్ లైఫ్ లీడ్ చేయటం. అందుకని ఈ డ్రింకింగ్ స్మోకింగ్ ఇటువంటి బ్యాడ్ హ్యాబిట్స్ ఉండకూడదు అని. తర్వాత మరి ఇల్లిసిట్ రిలేషన్షిప్ అంటే చెడు సంబంధాలు వివాహేతర సంబంధాలు ఉండకూడదు అని చెప్పి చూసాం. సో ఇవన్నీ 4 ధర్మ నియమాలు అన్నమాట. ఓకే, సో మనం నేర్చుకున్నది అది. మరి వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. ఇది 6th చాప్టరు.